감자 후작으로 가시 오이를 심었습니다. 이 오이는 농약방에 시사로 가니까 씨를 조금 주더라고요. 그래서 씨를 16개를 포트에다가 심어 가지고 모종을 키웠는데 올라온 건 9개 올라왔어요. 그래서 일단 9개를 꽂았고 일주일 기다려도 싹이 안 올라오길래 다시 지난주 일요일날 씨를 4개 심었어요. 그 중에서 3개는 올라와 있고 이제 3개만 더 올라오면 돼. 뭐 어쨌든 더 올라오면 되는데 지금 요 딱 빈자리가 5개만 더 꽂으면 되는 빈자리거든요. 걔들만 다 올라오면 돼요. 그래서 여기는 요 오이 다음으로는 아무것도 안 할 거기 때문에 설이 올 때까지 한번 따먹어 보는 게 목표예요. 자, 6월 9일 날 씨앗을 포트에 심어서 11일 만에 땅에다 심었네요. 가시 오이 심기 끝.